ప్రభుజీ మీ వాయిస్ రావట్లేదు. హరే కృష్ణ ప్రభు, ప్రణామాలు. हरे कृष्णा प्रभु जी, दंडवत प्रणाम। హరే కృష్ణ ప్రభుజీ, ప్రణామం. जी వస్తుంది ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో కొద్దిసేపు కీర్తన చేద్దాము. హరే కృష్ణ. జయ రాధా మాధవ కుంజ విహారీ, జయ జయ రాధా మాధవ కుంజ విహారీ, జయ జయ గోపీ జన వల్లభ గిరివరదారీ, జయ గోపీ జన వల్లభ గిరివరదారీ, యశోదనందన వ్రజ జనరంజన, యశోదనందన వ్రజ జనరంజన, యమునా తీరావనచారి, యమునా తీరావనచారి, జయ రాధా మాధవ కుంజ విహారీ, హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే, హరే కృష్ణ హరే హరే, హరే రామ హరే రామ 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 హరే హరే, హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే, హరే కృష్ణ హరే కృష్ణ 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 హరే రామ హరే రామ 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 హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే, హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ హరే రామ రామ హరే హరే, హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే, హరే కృష్ణ హరే కృష్ణ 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 హరే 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 హరే, హరే హరే రామ రామ హరే రామ
రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ హరే హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే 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 జయ రాధా గోవింద గోవింద రాధా గోవింద శ్రీ రాధే జయ రాధా గోవింద రాధా గోవింద రాధా గోవింద శ్రీ రాధే జయ రాధా నీల మాధవ్ రాధా నీల మాధవ్ శ్రీ రాధే జయ రాధా నీల మాధవ రాధా నీల మాధవ రాధా శ్రీ రాధే జయ జగన్నాథ బలదేవా జయ సుభద్రా జయ జగన్నాథ సుభద్ర జయ గౌరనితాయ్ జయ గౌరనితాయ్ జయ గౌరనితాయ గౌరనితాయ జయ గౌరనితాయ జయ ప్రభుపాద్ జయ జయ ప్రభుపాద్ జయ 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 గురుదేవ్ జయ జయ గురుదేవ్ జయ గురుదేవ్ నితాయ్ గౌర హరి బోల్ నితాయ్ గౌర హరి బోల్ నితాయ హరి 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 గౌర ప్రేమానందే హరి హరి శ్రీ రాధా గోవిందుల की जय श्रील प्रभुपाद की जय श्रील गुरुदेव की जय अनंत कोटि वैष्णव वृंद की जय हरिनाम संकीर्तनाనికి जय हरे कृष्ण హరే కృష్ణ ప్రభుజీ ప్రణామం. హరే కృష్ణ అందరికి సో ఈ రోజు శ్రీమద్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈ శ్రీమద్ భాగవతంలో 4వ స్కందము 13వ అధ్యాయములో మనము ధ్రువ వంశ క్రమము అనేటువంటి దీనిలో ఉన్నాము. ఈరోజు ఈ అధ్యాయంలోని 19 మరియు 20వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్ శ్రీమద్ భాగవతము 4వ స్కందము 13వ అధ్యాయము 19 మరియు 20వ శ్లోకాలు. హరే కృష్ణ.
యమంగశేపు కుపితా యంగసేపు కుపితా యమంగశేపు కుపితా యమంగసేపు కుపితా యమంగశేపు కుపితా యమంగసేపు కుపితా వాగ్వజ్రమునయ కిల వాగ్వజ్రా మునయా కిల వాగ్వజ్రమునయ కిల వాగ్వజ్రా మునయా కిల వాగ్వజ్రమునయ కిల వాగ్వజ్రా మునయా కిల గతాసోస్తస్య భూయస్తే గతాసోస్తస్య భూయస్తే గతాసోస్తస్య భూయస్తే గతాసోస్తస్య భూయస్తే గతాసోస్తస్య భూయస్తే గతాసోస్తస్య భూయస్తే మమందుర్దక్షిణం కరం దక్షిణం కరం మమందుర్దక్షిణం కరం మమందుర్దక్షిణం కరం మమందుర్దక్షిణం కరం మమందుర్దక్షిణం కరం అరాజకే తదాలోకే అరాజకే తదాలోకే అరాజకే తదాలోకే అరాజకే తదాలోకే అరాజకే తదాలోకే అరాజకే తదాలోకే దస్యుభిః పీడితా ప్రజాః దస్యుభిః పీడితా ప్రజాః దస్యుభిః పీడితా ప్రజాః జాతో నారాయణాంశేన జాతో నారాయణాంశేన జాతో నారాయణాంశేన జాతో నారాయణాంశేన జాతో నారాయణాంశేన జాతో నారాయణాంశేన పృతురాధ్యక్షితీశ్వరః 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 హరే కృష్ణ యమంగశేపు కుపితా వాగ్వజ్రమునయ కిల యమంగశేపు కుపితా వాగ్వజ్రమునయ కిల గతస్తోసస్య భూయతే మమందుర్దక్షిణం కరం గతసోస్తస్య భూయస్తే మమందుర్దక్షిణం కరం అరాజకే తదాలోకే దస్యుభిః పీడితా ప్రజాః
అరాజకే తదా భూయస్తే మమంతు అరాజకే తదా లోకే దస్యభిపీడితా ప్రజాః అరాజకే తదా లోకే పీడితా ప్రజాః జాతో నారాయణాంశేన పృతురాద్యక్షితీశ్వరః జాతో నారాయణాంశేన జాతో నారాయణాంశేన పృతురాద్యక్షితీశ్వరః జాతో నారాయణాంశేన హరే కృష్ణ. మొత్తం 2 శ్లోకాలు కలిపి చూద్దాము. ఇయమంగశేపు కుపిత వాగ్వజ్రమునయ కిల గత సోస్తస్య భూయస్తే మమందుర్దక్షిణం కరం అరాజకే తదా లోకే దస్యుభి పీడితా ప్రజా జాతో నారాయణాంశేన పృతురాద్య క్షితీశ్వరః. హరే కృష్ణ. ఒక ఇద్దరే చదువుతారు ఇవాళ, ఇప్పుడు తర్వాత చదువురు కానీ. చాముండేశ్వరి మాతాజీ, చంద్రావతి మాతాజీ చదవండి. హరే కృష్ణ ప్రభు, ప్రణామాలు. యమంగసేపో కుపిత వాగ్వజ్రమునయ కిల గతాసోస్తస్య భూయస్తే మమందుర్దక్షిణం కరం అరాజకే తదా లోకే దస్యుభి పీడితా ప్రజా జాతో నారాయణాంశేన పృథురాద్యక్షితీశ్వరః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. యమంగశేపుః కుపితా వాగ్వజ్రమునయః కిల గతాసోస్తస్య భూయస్తే మమం దుర్దక్షిణం కరం అరాజకే తదా లోకే దస్యుభిః పీడితా ప్రజాః జాతో నారాయణాంశేన పృథురాద్యః క్షితీశ్వరః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. యం ఎవరినైతే, అంగా ప్రియమైన విదురా, శేపుః వారు శపించిరో, కుపితాః కుపితులై, వాక్వజ్రాః వజ్రాయుధము వంటి వారి పలుకులు, మునయః మునులు, ఇలా నిష్కముగా, గత అసోతస్య అతడు మరణించిన పిదప, భూయః అంతేగాక, తే వారు, అమందుః మదించిరి, దక్షిణం కుడి, కరం చేతిని, అరాజకే రాజు లేకపోవుట వలన, తదా అప్పుడు, లోకే ప్రపంచము,
దస్యుభిః దస్యుభిః దుర్మార్గులచే దొంగలచే దుర్మార్గులచే దొంగలచే పీడితాః పీడితాః పీడింపబడి పీడింపబడి ప్రజాః ప్రజాః ప్రజలు ప్రజలు జాతః జాతః అవతరించెను అవతరించెను నారాయణ నారాయణ దేవదేవుని యొక్క దేవదేవుని యొక్క అంశేన అంశేన అంశచే అంశచే ఋతుః ఋతుః ఋతువు ఋతుః ఆద్యః ఆద్యః ఆదియగు ఆదియగు స్థితి ఈశ్వరః ఈశ్వరః ప్రపంచ చక్రవర్తి. ప్రపంచ చక్రవర్తి. హరే కృష్ణ. భావం. విదురా మునుల శాపము వజ్రాయుధము వలె అప్రతిహతమైనది. కోపముతో వారు వేణుని శపించగా అతడు మరణించెను. అతని మరణము పిమ్మట రాజు లేకపోవుట వలన దుర్మార్గులు దొంగలు ప్రబలి రాజ్యము అస్తవ్యస్తమయ్యెను. ప్రజలు గొప్ప కష్టమునకు గురి అయిరి. అది గాంచిన మునులు వేణుని కుడి చేతిని మదించగా విష్ణు భగవానుడు తన అంశచే ఋతు మహారాజుగా అవతరించెను. అతడే ప్రపంచమునకు ఆది చక్రవర్తి. శ్రీకృష్ణ భాష్యము. శ్రీల ప్రభుపాదుల వారి భాష్యము. ప్రజాస్వామ్యము కన్నను రాచరికమే ఉత్తమమైనది. ఏలయన రాచరికము పటిష్టముగానున్నచో రాజ్యమునందు ధర్మము చక్కగా నెలకొనగలదు. కాశ్మీర్లో 100 సంవత్సరాల కిందట రాజు ఎంత శక్తివంతుడై ఉండెననగా దొంగతనం చేసిన వాని 2 చేతులను అతడు వెంటనే ఖండింపజేసేది వాడు. అంతటి తీవ్రమగు శిక్ష ఉండేది. కనుక రాజ్యంలో దొంగతనం అనేది జరిగేది కాదు. దారిలో ఏదైనా పడి ఉన్నప్పటికీ ఎవరునూ దానిని తాకిడి వారు కారు. యజమాని దానిని తీసుకొనవలెను గాని ఎవ్వరునూ దానిని తాకరాదనడి నియమము ఉండేది. కానీ నేటి నామమాత్ర ప్రజాస్వామ్యంలో దొంగతనము జరిగినప్పుడు పోలీసు శాఖ వారు వచ్చి కేసు నమోదు చేసుకుందురే గాని దొంగను పట్టుకొనుట గాని శిక్షించుటకు గాని జరగదు. ఇటువంటి అసమర్థ ప్రభుత్వము వలన ప్రస్తుతము దొంగలు దుర్మార్గులు మోసగాండ్రు ప్రపంచమంతటను మిగుల ప్రబలియున్నారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం
శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ధ్రువ వంశక్రమంలో వారి యొక్క పూర్వీకుల గురించి చూసాము. ధ్రువుడి వరకు బ్రహ్మదేవుడు, స్వయంభువ మనువు, ఉత్తానపాదుడు, ధ్రువుడు. సో ధ్రువుడు ఇక్కడ ఉత్తానపాదుడు సునీతుల యొక్క కుమారుడు. ధ్రువుడికి బ్రహ్మ, ఇలా అనేటువంటి ఇరువురు భార్యలు ఉన్నప్పటికీ కూడా ఇక్కడ ఆయనకి ఉత్కలుడు, వత్సరుడు, కల్పుడు అనేటువంటి కుమారులు ఉన్నట్టు పెద్దవాడైనటువంటి ఉత్కలుడు ఆత్మారాముడు అవడం చేత రాజ్య పట్టాభిషేకానికి అతడు నిరాకరించిన కారణంగా, అంటే ఆయన యొక్క పరిస్థితి, వీళ్ళంతా కూడా వంశక్రమం అంటే వాళ్ళు వంశ పూర్వీ పెద్దలు, మంత్రులు, వీళ్ళంతా అతన్ని అంటే ఒక మూఢుడుగా భావించి తర్వాత వత్సరుడికి పట్టాభిషేకం చేయడము, ఆయన నుండి పుష్పార్ణుడు రావడము, పుష్పార్ణుని యొక్క కుమారుడు వ్యుష్టుడు, విష్ణుని యొక్క ఒక శక్తివంతమైనటువంటి కుమారుడు సర్వతేజస్సు, ఆయన నుండి ఆయన కుమారుడే 6వ మన్వాంతరాధిపతి అయినటువంటి సాక్షిష మనువు, సాక్షిష మనువుకి ఉల్ముకుడు అనేటువంటి కుమారుడు, ఆయనకు అంగుడు అనేటువంటి కుమారుడు పట్టాభిషక్తులు అయినటువంటి పరిస్థితులను ఇప్పటి వరకు మనము చూసినటువంటిది. సో ఈ క్రమంలోనే ఆ ఉల్ముకుడు ఆయన యొక్క కుమారుల్లో తదుపరి అంగుడు యొక్క భార్య అయినటువంటి సునీత, ఈమె మరణదేవత యొక్క కుమార్తె. సో కనుక ఆ అంగుని భార్య అయినటువంటి సునీతకు వేణుడు అనేటువంటి పేరు కలిగినటువంటి ఒక వక్రబుద్ధి కలిగినటువంటి పుత్రుడికి జన్మనిచ్చినటువంటిది. కానీ అంగుడు రాజర్షి అయినటువంటి వాడు. ఆ రాజర్షి అయినటువంటి అంగుడు ఈ వక్రబుద్ధి కలిగినటువంటి వేణుడి యొక్క కార్యాలకు అతడు విసుగునొంది రాజ్యాన్ని వదిలి భూమి అంటే అరణ్యానికి వెళ్ళినటువంటి పరిస్థితి. ఎందుకంటే ఇతడు దురహంకారము, భగవద్భక్తి లేని కారణాలుగా మరి ఆ సునీత అనేటువంటి ఆమె మృత్యుదేవుని కుమార్తె, అందువల్ల ఆ వేణుల్లో కూడా క్రూరత్వము ఎక్కువగా కనిపించింది అని చెప్తూ ఉన్నారు. సో రాజ్యాభిషేకం అనంతరము ఇక ఆయన ఎప్పుడైతే ఆ విధంగా అక్కడికి ఆయన యొక్క తండ్రి అరణ్యాలకు వెళ్ళడం జరిగిందో, ఆ తర్వాత ఇక ఆయన రాజు అయినటువంటి పరిస్థితి. తదుపరి ఏం జరిగింది అనేటువంటి చెప్తున్నారు. యమంగ శేపు కుపిత వాగ్వజ్రమునయ కిల గతస్తోసస్య భూయస్తే మమందుర్దక్షిణం కరం అరాజకే తదాలోకే దుస్యభిపీడితా ప్రజాః జాతో నారాయణాంశేన పృతురాద్య క్షితీశ్వరః. సో ఆ విధంగా మరి ఆ దుర్మార్గుడైనటువంటి ఆ దుష్ట స్వభావము కలిగినటువంటి
ఎందుకంటే తదుపరి ఆయన ఎప్పుడైతే అరణ్యానికి వెళ్తాడో, వెళ్ళిన తర్వాత చాలా వరకు ఆయన కోసం వెతుకుతారు. వెతికితే ఎక్కడా కూడా అది లభించినటువంటి కారణంగా ఇక వేణునే రాజ్యాభిషేకం ఆయనకి చేయడం జరుగుతుంది. తదుపరి ఇక ఆయన అతడి యొక్క దురాచారం ఎలా ఉండేది అంటే, యజ్ఞాలు చేయవద్దు అని ఆజ్ఞాపించేవాడు, దేవతారాధనను నిషేధించాడు. వీటన్నిటికీ ముఖ్యంగా ఈ యజ్ఞాలు చేయొద్దు, దేవతారాధన చేయొద్దు, నన్నే ఆరాధించాలి అని ప్రకటించేవాడు. ఎలాగైతే హిరణ్యకశిపుడు చేశాడో ఆ విధంగానే చేసేవాడు దాదాపుగా. ఇక బ్రాహ్మణులు, ఋషులు చెప్పినటువంటి ధర్మాన్ని ఎప్పుడూ కూడా గౌరవించేవాడు కాదు. రాజుగా నేనే సర్వదేవతామయుణ్ణి, వేరే దేవతలను పూజించవలసిన అవసరం లేదు అని దుర్మార్గుడుగా ఒక దురాచారాన్ని, సదాచారానికి బదులుగా దురాచారాన్ని ప్రకటించినటువంటి వాడు. దీంతో ప్రజలంతా కూడా బాధపడినటువంటి, ఆ ప్రజలు బాధపడిన కారణంగా మహర్షులు మొదటగా వేణుణ్ణి శాంతింప చేయడానికి ప్రయత్నం చేస్తారట, ఉపదేశాలు చేస్తారు. ఎలాగో ఆయన వినలేదు. బ్రాహ్మణులు కానీ ఋషులు కానీ చెప్పినటువంటి ధర్మాన్ని ఎప్పుడు కూడా ఆయన గౌరవించలేదు. కానీ ఇక దానికి కోపించినటువంటి ఆ మహర్షులు వజ్ర సమానమైనటువంటి శాప వాక్యములతో వేణుని సంహరించారు అని చెప్తారు. సో ఎప్పుడైతే వేణుడు మరణించిన తర్వాత రాజ్యము మరి రాజు లేకపోవడం వల్ల, ఎందుకంటే ప్రజలను, క్షత్రియుడిగా ప్రజలను పరిపాలించవలసినటువంటి వాడు, అమాయక జనాలకు రక్షణ ఇవ్వవలసినటువంటి వాడు రాజు. రాజు లేకపోవడం వల్ల రాజ్యంలో దొంగలు, దోపిడీదారులు పెరిగిపోయారు. అక్రమంగా వీళ్ళు సంఖ్య పెరిగిపోయి ఇక్కడ దుర్మార్గులు, ఆయన మరణించిన తర్వాత రాజు లేకపోవడం వల్ల మరి దుర్మార్గులు, దొంగలు ప్రబలిపోయి రాజ్యమంతా కూడా అస్తవ్యస్తంగా అయ్యి ప్రజలు అనేకమైనటువంటి కష్టాలకు గురి అవుతూ ఉన్నప్పుడు, సో ఆ విధంగా రాజు లేక ప్రజలు దొంగల చేత పీడింపబడుతూ ఉన్నప్పుడు మహర్షులు, ఎందుకంటే రాజ్యంలో మళ్ళీ వస్తుంది, అక్కడ ఇబ్బందికరంగా ఉన్నటువంటి పరిస్థితులలో మరి వీళ్ళు మహర్షులుగా అక్కడ ఉన్నటువంటి బ్రాహ్మణులు, వీళ్ళందరి యొక్క ధర్మము మరలా రాజ్యంలో మంచి ఇది చేయడం. సో దాని కొరకు ఆ మహర్షులు ఆ వేణువు యొక్క కుడి భుజాన్ని మదించడం వల్ల ఆ సందర్భంలో నారాయణుని యొక్క అంశతో పృథి మహారాజు జన్మించాడు అని, ఆయనే ఈ ప్రపంచపు మొదటి చక్రవర్తి రాజు అని చెప్పబడినటువంటిది. సో ఇక్కడ ముఖ్యంగా మునుల యొక్క పదాలలో వాగ్వజ్ర అనే పదం, అంటే ఋషుల మాటలు వజ్రాయుధంతో సంబంధంగా వజ్రంలా శక్తివంతమైనవి. ఎందుకంటే మునులు ఎప్పుడు కూడా ఆయుధాలతో కాదు, ధర్మ బలంతో వారు చేసినట్టు. వేణుని సంహరించినటువంటిది వారి యొక్క మాటల యొక్క బలంతో సంహరించినట్లుగా చెప్తూ ఉన్నారు. ఎందుకంటే ఇంకా వేణువు నుంచే ఎందుకు తీసుకున్నారంటే, వేణువులో రాజవంశం శక్తి ఉంటుంది కనుక భగవంతుని యొక్క, ఎందుకంటే భగవంతుడు అవతారాలు ఆయన చెప్తారు, రాజు నేనే రాజుని అని చెప్తారు కదా. కాబట్టి ప్రజల రక్షణ కోసం ధర్మపరుడైనటువంటి రాజును ఉత్పత్తి చేయాలి అని వారు భావించినటువంటి సందర్భంలో పృథు మహారాజు ఆవిర్భవించడము, ఆయనే ఈ భగవంతుని యొక్క అంశగా ఉన్నటువంటి వాడు. తదుపరి ఆయన ఆదర్శరాజుగాను, భగవదంశ అవతారంగాను, ప్రజాపాలకుడుగా, భూమిపైన సంపన్నమైనటువంటి ఇవన్నీ కూడా ప్రజలు సుఖశాంతులతో జీవించారు అనేటువంటి విషయాలు ఇవన్నీ కూడా తదుపరి శ్లోకాలలో మనము చూడవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జయ. ఇంకా ముఖ్యంగా శ్రీల ప్రభుపాదులు వారు మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది ఏంటంటే, ఇప్పుడున్నటువంటి ప్రజాస్వామ్యం కన్నా రాజరికమే ఉత్తమమైనది అని చెప్తున్నారు. ఎందుకంటే రాజరిక వ్యవస్థలో
మనకి మన దగ్గరలోనే కాశ్మీర్లో ఉన్నటువంటి పరిస్థితిని చూసి ఆయన చెప్తున్నారు 100 సంవత్సరాల క్రితం అక్కడ ఉండేటువంటి శిక్షలు కఠినంగా ఉండడం వల్ల రాజ్య వ్యవస్థలో ఆ పరిస్థితులన్నీ కూడా చాలా చక్కగా ఉండేవి అని, కానీ ప్రజాస్వామ్యంలో అటువంటి పరిస్థితులు కొరువయ్యాయి అనేటువంటి చెప్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. రామకృష్ణ ప్రభు, హరే కృష్ణ ప్రభు. మీకు